এই কিতা রে, কিতা করস? ঠিক মতো কাম করে নি? জি চাচা। তুই তো আমার কাম তুই। অতদিন আপনার নুন খাই আছি, আমি আপনার লগে নিমক হারামি কিতা লাগি করমু চাচা, কইছেন? অতদিন ধরি আইছি, কউক্কা চাইন আপনে, কুনু বাদ বাদও পাইছি না। আবে পাগল, ইতা ঢং করছি, বুঝছস নি? তুই আবার রাগও করিস না। ও কাম শেষ করিয়া ভাত খাইয়া যাইস, চাচিরে কইস ভাত জি, আচ্ছা, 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 যাও। হায় রে কপাল, এক মেম্বার সাব পাইছলাম, ইলা গাঁওর মাঝে আর কুনু ভালা মানুষ নাই। তার কাম করি দিন, গিয়া ভাত খাইতাম অইবো। মেম্বার ঘরো নি বা? আচ্ছা নি বা? মেম্বার বেটা ঘরো নি? জি, জি না, ও ঘাটো গেছইন তাইন, একটা দরকার। ও, আচ্ছা। মেম্বার নি বা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খবর তোমার? কিতা কররা? খবর তো আছে, কিতা খবর আপনার? ও তো অখন তো আইছলাম এক দরকারে, বুঝছো নি? আমি তো আবার সময় পাই না, মাততাম পারি না। তে ও আগের মেম্বারে কইছলা, আমরার রাস্তা ওটা দিবা ঠিক কইরা। তাইন কুনটায় মাতলা উঠলা না, বুঝছো না নি? জি। অখন এবার তো তুমারে আমরা ভোট উট দিয়া মেম্বার বানাইছি। ও আমি আইছলাম, যদি তুমি ও রাস্তাটা আমরা ঠিক কইরা দেও আর কি, কেমন হলে আমরা খুশি অইলাম। গরিব গুড়ার লাগিয়া আর কি, তারা চলাফেরা করতে পারলো, দোয়াও করলো, বুঝছো না নি? তার লাগি আপনে চিন্তা করইন না কেনে, বুঝছইন নি? আমারে গাঁওর মেম্বার তো আপনারা বানাইলেও তার লাগি, আপনারার সুখ দুঃখে আছি, সবসময় থাকমু ইনশাআল্লাহ, বুঝছইন নি? তার লাগি আপনে চিন্তা করইন না। তো ও কথাও থাকুক, বুঝছো নি? আমরাও আশায় রইলাম, কেন অখন উঠি যাই না কিতা? চা খাইয়া যাইবা, বুকা। মেম্বার সাব কইছইন যেন কানো বেশি, আর আমি তো আর পর নায়, বারা কুনু কারণ নাই, আপনে খাইমুনে। কেন অখন উঠি যাই, যাই কি? আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বন্ধু, ও বন্ধু। আমরা একজন মেম্বার পাইছি রে বন্ধু রে, সৎ রে বন্ধু। একদিন গেছি খেলার কিছু পরামর্শ লইয়া, ভালা যুক্তি দিছইন আর আমরারে হেল্পও করছইন। আমি মনে করি আমরার গ্রামর মাঝে ও মেম্বারও পারফেক্ট। আমার কাছে ওলাখান লাগে বন্ধু, যে ইলাখান একজন মেম্বার, যোগ্য মেম্বার মিলানি মানে খুব কষ্টকর। আর কিতা কইতাম যে ইলাখান মেম্বার, আমি আমার বুঝ অইছে তো নে বা ইলাখান মেম্বার দেখছি উঠছি না। মানে তাইন যদি আমরার ই সমাজো থাকইন বা ই মেম্বার থাকইন, তে কিন্তু আমরার অনেক উন্নতি অইবো। বন্ধু, ও বন্ধু। তুই ঠিকও কইছত রে বন্ধু। আমরা যে গত 5 বছর যে কষ্ট করছি, ইতা কষ্ট অখন দূর অইছে রে বন্ধু। ইলান একটা মেম্বার মিলানি বহুত কষ্টর বিষয়। আমরা মেম্বাররে দেখমুনে মাতাইয়া একদিন, দেখিস মেম্বার কত বালা। বন্ধু, তাইন একজন খুব সৎ মানুষ এবং খুব বালা মানুষ। আর মেম্বারিত খাড়া অইছইন, পাশও করছইন, আমরা তানর সবসময় তানর লগে থাকমু আর আছি। তানর লাখান যোগ্য একজন মেম্বার মিলানি খুব হার্ড। আচ্ছা, মন কত অইছে অখানো যে মেম্বার সবসময় আমরার পাশে আছইন, আমরাও তানর লগে সাহায্য সহযোগিতা করতাম। আর তাইন একজন মাটির মানুষ বা বন্ধু, বুঝছো নি? তানর দ্বারা আমরার অনেক উন্নতি অইবো, আর উন্নতি অরও। তে আর অখন কিতা করতাম, উঠি যিতাম না কিতা? হয় বন্ধু, যাইগি, বেলা অইছে বাক্কা। হয়, হয়, তে আর যাইগি। হয়। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। ও চাচা, ইবাদি কই গেছলায় বা, দেখলাম আইলায়? গেছলাম বেটা ও মেম্বারের বাড়িত, বুঝছো নি? আমরা যে রাস্তা ওটা, ইটা তো একবারে ভাঙ্গি গেছে। জি অয়। আগর মেম্বাররে কততা কইলাম, কাজ কইলাম, তাইন দিলা না। তো অখন আমরা যে মেম্বার বানাইছি, আশা করি বেচারা মানুষটা খুব বালা। জি অয়, জি অয়। আমরারে কুনু সময় খালি আতে ফিরাইয়া দিছইন না, বুঝছো নি? ও গেছলাম আমরা রাস্তার বিষয়টা একটু মাইত্তা আইলাম, বুঝছো না নি? অখান একটু মাতলাম মেম্বারের লগে, দেখি তো তাইন দেইন নি। মেম্বার চাচা কিতা কইলা আপনারে? কইছইন বা, তাইন তো দিবা কইছইন, আমারে একটা আশ্বাস দিছইন যে রাস্তা ইটা ভাঙ্গি গেছে যে জাগাতে তাইন দিবা কইছইন। আর আমরার মেম্বার তো খারাপ নায়, সমাজ সেবার লাগি খুব বেশি তাইনের শখ, খালি সমাজ সেবা করতা, সমাজ সেবা করতা। জি অয়, জি অয়। অউ বুঝছো তো আমরা বানাইছি। জি অয়। বুঝছো নি? তাইন অখানও কইছে। তে ভাতিজাইন কই যাইতায় যাওগি, আর তুমরারে পাই জানু সময় মতো, বুঝছো নি? পাইবা চাচা, পাইবা, সব সময় পাইবা আমরারে। ও নাইম, কই বে? আরে চাচা, কান্দি নেই। আজ আমি বাজারো যাইতাম, ওরা সাথে লগে বেগুলো। ওবা চাচা, আমরা করি। মেম্বার সাব, কিতা খবর, আছইন নি বালা? জি, ভালা আছি। আইছলাম তো আপনার সাথে দেখা করাত, মেম্বারি পাস করলা, দেখা সাক্ষাৎ নাই, হইতে আর আজকে দেখা করিয়া যাই। কোনো খবর পাইলাম না। সারা জীবন তো মানষর লাগি অনেক কিছু করলা, এখন নিজর লাগি কিছু করউক্কা। ও মাস্টার, আমারে আর শরম দিও না রে বা। আমি সমাজর সেবা করলে তো আমার লস না বা, মরার বাদে তো মানষে মাতবো বা। বুঝছি রে বা মেম্বার, তুমার লগে মাততে পারতাম নায়, আর কই যাইতে যাও। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। সকল আইছো দেখা যায়। জি, জি, আপনারা বউক্কা। আচ্ছা। ওবা মেম্বার, তে আমরারে কিতার লাগি ডাকছো? শুরু করিলাও মাত, বুঝছো নি? বেইলও বেশি অই গেছে। তো আইনো তো সকল আইছইন, তে আর মাত শুরু করিলাই। জি অয় মেম্বার সাব, আমরা তো সকলও আইছি, তে আর শুরু করি দিলে ভালা অয়। ওবা, আপনারা সবে তো আমারে মেম্বার বানাইছইন, আপনারার দোয়ায় আমি মেম্বার অইছি। জি অয়। তো সামনের বছর যদি আপনারা আমারে চাইন, তাইলে আমি আবার দাঁড়াইতাম চাইতাম, কারণ আপনারার মতামত আর সহযোগিতা আমি চাই। ওবা মেম্বার, তুমি ইতা কিতা কও? তুমি আমরার সমাজর লাগি যতখান মনো করো আমরারে সাহায্য করছো, তুমার কাছে তো আমরা চিরঋণী। আর তুমার লাখান মেম্বার আমরা হারাইতাম চাই না। আমরা বছরে বছরে, ও বুঝছো নি, তুমারে মেম্বার বানাইমু, তুমি চিন্তাও করিও না। ও আচ্ছা, ইলান কইয়া আমারে শরম দিও না, বুঝছো নি? আপনারার দোয়া সহযোগিতা থাকলে আমি ইনশাল্লাহ বর্তমানে চাচা যেরকম আমি আপনারার সেবা করতাম পারলাম, আগামীতেও আমি এরকম যেলা সেবা করতাম পারি, আমার জন্য দোয়া করবা। ওবা মেম্বার সাব, আপনে যেলা আমরারে সেবা করিয়া যাইরা অখনকু, আগামীতেও আপনার অলাখান সেবা আমরা চাই, এবং কিতা আপনার লাখান একজন মেম্বার আমরা হারাইতাম চাই না। ওবা, তে মেম্বার সাবে যেখান কইছইন, বুঝছো নি? ইখানে কিতা হকল আমরা একমত আছি? আমরা একমত আছি, সমস্যা নাই। জি অয় চাচা, জি অয়। জি, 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 আমরা একমত। আমি খুশি অইছি বা তুমরার ইলাখান কিতা দেখিয়া, মনো করো, আমরার মেম্বার তো মনো করো খারাপ নায়, বুঝছো নি? জি না, জি না। তুমরা বুঝতায় পারছো। জি। ইলাখান মেম্বার থাকলে তো বুঝরায় আমরার গাঁওত কিতা অইবো। জি, জি। উন্নতি আর উন্নতি। উন্নতি। না কিতা? জি। তে সব কিছু আমরা ঠিকঠাক আছে, তে মেম্বার চাচা আমরা উঠি যাই অখন শেষ অইলে। আচ্ছা ভাতিজা, ঠিক আছে, তে আর আইয়া কষ্ট করলা রে বা, বুঝছো নি? তুমরা কিছু খাইলে অইলা না। না চাচা, ঠিক আছে। নিও না বা। ঠিক আছে। ওবা, তে আর আমরা অখন উঠি যাই তো। জি, চাচা, উঠি যাই। মেম্বার সাব, যাই গি বা। বুঝছো নি বা? জি, আচ্ছা, চাচা। জি, চাচা। তে বাবা, মেম্বার সাব, যাই গি।